con sư tụi kia à nó nọ cái tụi này trẻ ư tụi tôi sai tụi một chùa kia mình đã về cô tàu mà có kia à tụi không nọ giờ giờ mình đã à để cô cô chỉ muốn ăn đào ta chỉ họ à ít xuống của hồ này tụi này chỉ xin xuống là sư tụi họ lọ phá sân đà của tụi một chùa kia à tụi một chùa nọ này cô à ít trong YouTube bây giờ giờ mình đã cô bạn thích chia sẻ cho nên cho nên chỉ xóa cho tôi à lọ phát sơn cả những kia những mua trong YouTube mua luôn về hay kia gạo chùa mua Chanel nó nữa nhở cho nên đó nên cho nên chỉ xí thứ họ có phát sơn cả của lời cái lọ à họ thòng qua hôm nay chờ à họ lọ phát sơn cả từ mùa nó kia vì cho họ chỉ bé nhỏ không dễ cùng rồi chỉ bé nhưng nó xí lúa họ xí chè nhất xí phá nó cá nó chua rồi bé nhưng à nó ok nữa nên cho nên chỉ xí thì giờ không chịu chịu so lúc xưa đấy kia thì họ lo trong sách tích cho lên chùa nó họ lo sai của tôi này chế ít kia họ lo sai của mọi chùa nó kia giờ à mình cứ vậy tôi xài nhớ rồi sách tích cho lên chùa nó mình cứ so nhẹ thế mình cứ yêu chỉ mua một đi chặt thế cho nên đỡ cứ chỉ chia sẻ cho nên cho nên chỉ xí họ lo phát sinh cả bé sẽ đợi kia nữa em muốn được không xí ở nơi sẽ đợi trong lần đó nữa เดี๋ยวนะจอมเทียจะมีจอมเทียจะมีเงินเนี่ยเขาฟื้นสุดตัวเนี่ยจะสร้างบ้านอื่นเทียจะมีเงินเนี่ยเขาขอเนี่ยเสด็จเราพักสร้างการพักจัวเทียเดี๋ยวพักจัวอีหลังซื้อพักจัวกุศลอุ้ยถูกเทียเราจะยังไงเราพักจัวไปถูกเทียจะมีเงินเนี่ยน้องน้อยที่ให้จอมเสด็จเนี่ยพักสร้างการพักจัวเทียนะ แต่พอจะมุ่งต่อเนี่ยยังจะสอนเนี่ยที่เรียนที่สุดเนาะที่สามที่สี่ที่ห้าก็เนี่ยจะต้องใช้เที่ยวนี่แต่เนี่ยเขาป้ามุ่งต่อช่วงยุทธ์ก็จะมัวเนาะเนี่ยป้ามุ่งเนี่ยติดตามจนถึงเนี่ยจะให้จะจะย้อนไปทางเนาะเนี่ยแต่เนาะก็ใช้ไปทางใจเนี่ยเนี่ยเนี่ยเขาบอกลูกไปวิดีโอเนาะเนี่ยเขาป้ามุ่งติดตามจนพอจะ nó cá nhân rồng trâu cho nên cho xí để cho phong chỉ xóa lưng sư tù nè nó nọ chè à cái tù này chè thia tù mò chuông cái giờ tua cao tấn đồng cho bé nọ bỏ bé tù mò à chuông cái lúc chè thia giờ nó nọ tù mò cùng ba tay lúc xí tấn đồng lo lo ta cho nè ba tay lúc xí tấn đồng lo lo ta cho là tua cao rồi bé sẽ được tấn nọ lúc gì tông đồng nó mà dễ ca sư sư lì nè lúc nào nè tao nói lo tiếp rồi,
chợ sĩ tân tông nó nhớ cho sát tích là chùa nó anh cô lo ý à lì chợ sĩ tân tông phan thế nhở nhớ cho sát tích là chùa nó chè cho nó cho chợ và sĩ tân tông ca sĩ nữa Tao tụi cọp bọn trong cọp cân nhớ. Tao mong muốn là tao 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 nó chế cứ tuần này chế thia tuần muộn cả cô nát tí xì cho này ship thì sắp lại hết cả nó nó có gì nó chán đồ thia cho nên là à bé giờ tôi câu tới đồng nó ô xí giờ cho khỏi tiệt nên thế nó là cô chỉ tao nó câu tới đồng nữa nằm mò cái chuyện chơi ư cô nó chờ chỉ không là cái thứ ta chỉ cô chỉ cá lì thế à nhà cá mu nhà họ thế nhà cá mu nhà thế tôi là cho nên là nó nó tụ non là hết tụ mọi cô tia này nhỏ thiết sứ chạy cọ ư tua sai này thia bé họ tụ cao no ô xì xì thả bể thia có sau la la nhỏ thầu nu nó nè từ một cầu tâm đi piano nữa tàu thì theo
ลูเต้นตรงลูเต้นตรงมาเจลล้อชาเนี่ยลล้อชาเทียเก่าหนุ่มเจตอนเตาที่เทียแล้วจอตัวติดตลาดเจอีลูเต้นตรงมาที่เจแล้วตัวก็เศร้าเศร้าว่าเราชิจับเสียเนอก็นั่นต่อไปถึงนั้นโอเคเนอะเราคนใดกูตัวหมวกกีเสียมันเราชานตัวอย่างเลยเอ๊ะแล้วตรงนั้นมาได้ตัวที่เสียเยอะที่จะได้ตัวที่ร่องนั่นก็เสียได้เงี้ยหรอกที่มันก็ตัวกระโจนเดี๋ยวให้ลุงก็ไปต้มนะเดี๋ยวให้ลุงไปเอาของกันสิที่นู้นพ่อช่วยอยู่มาหมดจนหลงสนมจะสิเราสั่งอันนี้จะป้อนดักกุชวาล่ะไปเจ้าเองเดาทั้งสั่งเดาอ๋อเดาละเออยึดจังดักกุชวาลมันพูดด้วยเนาะอย่าแต่ว่าอาจจะเจ้าจะสิเราสั่งเนาะมันจะละโมจอเจ้าเทียดตัวเชียวเทลิกาเนออย่าอย่าเดียอยู่จีตัวเชียวเจกุจิกาจิมขอกัดจอเทียเกตัวเขานอนกุญยันต์ตื่นตีเรื่องหนึ่งหนึ่งเหยียดเที่ยหนึ่งสารนอริจาจะกู้ตัวลินเตอร์เตเชียแล้วกู้มัวจอดสีเต้ามักสูเรียสีเต้าชัวเรียจอดสีเต้าหมอนเลยจะหลอดตัวเรายังนอคาตีอย่างเก่าเที่ยหอมมัวเตเชียแล้วกู้หอทอจอว่าเนี่ยนอเราผักสลัดจะหลอดตัวหลอยิ่งนอกาที่อย่างเก่าเทียยอลินเตอร์เกตัวเขานอยันเตอร์อยู่สันนออยากตื่นเจจะหลอดตัวยังเตาที่อยากเก่าเจสีฝั่งเตาเจเป็ดทอจอสีต้นดงนอจะหลอดตัวเขานอซื้อเทเลกาเนอจะสีต้นดงนอมาก็ตัวเขานอนเลยยังกะกะเทียสิสิเชียชะลีเจ้าสีต้นตรงนั่นเองก็แดงขึ้นที่หล่อไอ้พวกดอกเตะหล่อดอกเตะทำสังบ่อยเหรอดอกดอกอันนี้เจ้าไล่เดินเต่าเหรอไล่เอาไปเจ้าเจะสีต้นตรงนออันเตอยู่เตานอลินอหล่อยังชีชายังจีเทียอยู่ยังอยู่เตาหมูคือเทียเอหล่อได้เทียหอยจอดจนเดือดเต็มก็ว่าชีเตานอหล่อยังจงเทียแต่ชีหนึ่งหอชีมั่วจอดล้อมบริโนเทียเนอร์ยอดจอดกังสวะอายาเทียอาจะจงเจนกู้จะจงเทียหอยเทียอาจีจงเจนกู้สีเตาจอดสีไม่แม่ไอไหนเทียเจตุมัวก็เทียลีจมูกจอดโป้จัดเลยเด็ดเต้เจเจยอดเราสักกัจจัวตาว่าทั้งสร้างดาเจกูว่า
สีเตาลุสีต้นตองล้อเทียจะสีต้นตองเดินนอยจะสีต้นตองว่าเลยให้เตียสีต้นตองปลาเลียสีต้นตองนั่นหนูมออ้อห่อแล้วยังมออ้อถือถือล้อล้อถือแล้วให้เตียงใกล้ตัวนอเจยถือว่าห่อปลาเลียเอ็นนอกากาชาเน่ห่อมุ้ยห่อเจยห่อว่าปอปอเตาจะสีต้นตองห่อปอเตานอเนี่ยห่อได้หนึ่งจีชัวมังไก่จีชัวมังไก่ลิเต่เราให้เตี๋ยจีชัวมังไก่นะเจนึงเงี้ยซื้อหนึ่งชิตัวเนี่ยหนึ่งเงี้ยซื้อหนึ่งชิตัวเจกูก็มวยรู้จะหลอกเก่านะเจกูเต่าจะเจ้าเทียซื้อห่อจะห่อว่าต้นตองเดเทียงไก่ตัวนะเจก็มวยรู้จะหลอกเก่าสลอตอนนั้นเต่าชาลีเนอเท่าจนสีคนตาเกิดเต่าจนสีรถสังนอหลังเกิดยมุจจลโมกีเทียเกาะงิงกีเท่าคนตาเหมามุจจลตัวเชียวเทียกาเนอเมื่อเขาจ้างคนเจ๊ก็เทียกินหน่อยเนอะกินหน่อยกินหน่อยก๋วยเตี๋ยวกินหน่อยเจ้าสัวปั๊บปั๊บเข้ามาเท่าคนเดิมเมื่อกี้ไล่ลีนอเมื่อจะนอกี้ไล่เลยเจมารีเจ้ารอตัวเทียลูกสิต้นตองนอยังเก่าจีเตาตาหน่อยย่อลีติเลยเต้คือเรียกเลยเต้ร้านตัวเก่าเจ๋งเลยยังเก่าเกาะติงเก่าติงเก่าลูกชาเฮาเทียแล้วยังติงเก่าลูกปลาเทียแล้วมาลีจอดเจนเนอร์ติชิเป้ย่อจอดติว่าติเจนเอาซื้อเจ็บกูมัวดันเต้าเจ็บไปกูชิว่าเนี่ยนอชีตาเทียเรียนได้เป๊กุชีก็เสานอเทียซื้อเสร็จจีตาเราเป้มอปอเจเลยซื้อนะตัวนอเจงก็กุชินเท่าจังเท่าใหญ่หลับตัวไอ้สิเราสั่งโยจังได้ติปอเชตาเน่ไอ้โยกูติจิงกี้นานนอกกูติมัวซอหลอปอเชตากันเองปอใจอู้น่ะจะเราสั่งน่ะเดี๋ยวเต้นหน่อยเต้นชิ้นอ้วนนะอื้อๆต่อ
ตัวก็ซ้อมมาอย่างเดิมปะเนี่ยตัวไม่แม่ไม่นายเอ้ยที่เลยว่าตัวก็ซ้อมยังฉี่สิเจ๋ยอ่ะนอกกระกังเนอะนอกกระกังเคลียร์ dạ chị nói nhưng rong xa thế à จบพงเจยือเลยจะไหนจะสีเนี่ยซัวลังสตูในจอที่ดีป้าป้าเซิงกากูสัญญาเทียนกเจียอือช่องยูทูบนั่นแหละเท้าพันเตอร์ในจะไหนจะสีฮออาตุตีฮอซอเชเดเทียฮอป้าเซิงกาอากุตุหมวดจวนนอช่องยูทูบเทียนเนอร์เอเน่ฮอตุตุอือเตลล์รอถอนในฮอป้าตุกุตุหมวดจวนนอเทียเอเป้โอนังย้อยเจ สาก็เชมปอมไม่นูอยู่เจ้าจุดเทียยันเดอร์ในยัยทุนสายซื้อหล่อในกุมวัวจ้าปังสื่อเหนือไทยอุทัยนอตอนนี้จะไหนจะสีต่อใช้เทียเอ็นในห้องหมู่เจ้าจุดหมดจวนนอเทียเนอร์ในช่อง YouTube ยาเก้าจวนมัวนอเนอร์เอ็นในลังตือหอตาเป้าเทียตอนนอเลยนอหล่อในห้องป้าหมู่ subscribe ตัวนี้ต้องไปตัวจริงจริงอ่ะจิตาก็ต้องแต่อินทรีย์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 จิตาก็ต้องแต่อินทร
เอ๊ก็ซอสชานันเตาแห้กุ้งแห้งขี้ปะน้อเจีน่าเจ๊คือเราตัวจะเป๊ะจะล็อกเนาะเนอะจะให้ยอดจำจริงๆแล้วพ่อยาแต่พ่อจวนน่าชิตาอ๋อ
lần đầu chế biến nó chỉ ta liệu nhở, cũng chưa mà gì lần đầu ta cho à. Nó nói chế cứ giờ mua à nóng chua từ nhà lầu tua thia được rồi chấm nhỏ tí xí thế này, chế bé cô bé lăng cho trong thia. Đó trong nóng chua từ lâu của tua thế giờ nhà linh đã à bé cô cho trong à bé lần thứ bé giờ tua còn nọ cá cá chập lợn đi nữa rồi xin nó ta tỏ bùng cho khương nọ để giờ tua chơi cho và câu nữa giờ bé chị nhìn nhà nó câu thế nó câu nó giấy giờ họ cá cá giờ đi cô thà thà cho nên cho này cho xí lê cho phong cho dư rồi lúc xưa họ chỉ chán đôi cô nó chị à bé nhỏ thì sư chỉ bỏ cao và đứa chị về bé theo đi mua câu cho lò à tuấn nó so dễ có họ cho là la nhỏ thầu nô thầu mò thia thầu khẩn tơ lúc sau nó thầu mù trắc khát so cho lúc sau bé ô liêu ô tê lời chế bé ô trắc khát mù ba ô liêu ô tê ô chỉ khổng lo nhỏ lên nó thia ô chỉ khổng lo tua cáo nó là nơ cho này cho xì li cho bông cho dư nhỏ lên tơ lúc sau thầu bé nhỏ nó chế bé theo li sai tia à chỉ ô đã chỉ chế bé chủ tàu mò thế nó cho là tua nó so dễ có à xó là nho thầu nô thầu mò thiết sư hiện nay trên này chất xí theo cho phong cho dư nè họ à ô lúc xuyên tuần để sai bế cho à nho nó thiết để bế họ tổ câu nô là nè xuyên tuần để trở sai bế nữa giờ ô có hai chữ chớ giàu là giờ thì ý hiểu mới ý giàu rồi lúc xưa thầu dù tàu là nho à chỉ mua con mua lòng ô nó sư hay cho lúc sau họ mua con mua lòng qua chè, giờ mua qua liều qua té, mua qua con qua lòng trộn bò, thọ té liều té té chè, giờ chỉ không là nho rau xí thả lấy à, tua xí sau xí sai lên nó lại, chè nhà giờ mua ba cho nhà lúc chỗ gì nên nhà giờ mua qua cho nhà nó nhà hậu, chè chè giờ chỉ không là xin chỉ xí thả lấy à rau chân phá lên nó lại nữa. Nên chị cũng chống phơi hết quần chị. Nó sẽ phơi hết thì nó nè. Cũng mất thì nó nói rồi. Nó rồi phần dây chung với nhà chị. Lúc kia nó sẽ bắt chị. Giờ tổng mất thì cho lúc kia nó sẽ thiệt lại nè. Thank you.
rồi mỗi chỗ đi nó chỉ những chỉ tổ là nó chỗ đi nó sẽ chỉ à ít phiền chỉ bé chỉ đi khẩn nó là sư giờ tất nhiên thì còn đau chả nếu không có phong dư thế này à tốt cả tụi tớ nó cứ cho và tụi một cho tụi nó nữa nhở tụi một cho tụi nó này cứ tụi cần tớ nhát tròn tớ à nó thia theo linh tớ tụi một cho theo đi tụi họ nên lo nhỏ trò bố bé nó xí họ nhẹ thiết xí lấy chế cứu trưởng nhau trò cứu chế cứu cho lấy cứu trưởng chỉ tao lo thia đi nó chè kiểu bởi nó câu này ตัวไล่เนอนอเจสิกาชับเลยเนอที่นอเจยอดที่วัยสุดสีมือว้าสิกาสิเทียนเอจะพุ่งจะยืดเลยจะหนีจะสีเนอที่นอเจยอดที่กูจะเนี่ยเชตัวต่อขาที่เทียนดีมันเชียสิเจยังสารนอหงเลยเนอก็หมอใจก็มาเนาะเก้านะก็มวยอีกนิดหน่อยก็ใช้แป้งอะไรมาแป้งคอยเจ๊เราก็ให้กูให้ก็เอ๊ยเจ๊กูใช้ได้หรอใช้ได้ใช่ไหมใช่เกก็คือเหรอยังเหรอไม่ดูนะจ๊ะนกเขาเนอะจะพงจะยืดเรียจะไหนจะสีสว่าลังสตูหัวนอเป็ดตัวเขาเจตัวต่อก้าชอบหล่อเรียเน่แสดงถ้าเป็นนกเนอะนอนเลยเป็นนกเขาว่าเกลเจแล้วยานอนซะเยว่าชีก็ซาลาลายอถ่ายนู่เทียยาลินเดอร์ในจะในจะสีละจะพงจะยืดหอจะเจริญถ้าเป็นนอเกเน่นอนจะใหญ่นัวสเปเชียลเดย์เป็นนอพาปยาสลัดเยอะยอให้ลูเมกายอละชียอทัชีลาให้ปอเชยชอจะหอนอซื้อเอชียอละในซอสาลิจานะยอแล้วที่นอนที่นอนเดินที่นอนเกี่ยวกับสัตว์ละนี่สัตว์ตัวนั้นบ้านสัตว์นี่เด็กๆที่ชอบ
นน้อยปอนสิก้าเฮียก้าติเตียลีหรอนอนเอ้กูเจกูเจนนอสิเจกูยิ่งจะจองดันนอตัวเทียก็เลยเพลคุมซาเตียยันนอเจ้าเจกูยิ่งจองดันนอเทียถ้าชิจุยาลูกขันย่องเพียงขี้แต่จะเสาะมองก้อนจอจะนอกกูเตี้ยเจ้าที่นั่นกูนะก้าติเตี้ยเลยเนอะไปนอกเขาที่นอนเต้นตัวใดแต่ลูกผู้ใหญ่ตั้งเตี้ยเตี้ยไปนอนดึงหลุดเนอะเต้นตั้งแต่เอ้ยชี้ให้รู้แต่อันนั้นมาอาเกิดเออลุงกูจะตัดที่ตัวใช่ไหมกันจีกันจีเจต่อยหื้อลูกเสียเกนเอาเกต่อยหื้อเนอะเอ๊ะชิ้นใหญ่เขาเราจีนอยู่เดี๋ยวจีท้าเสียมีเจนี่มาแค่การน่ะอยากเกินไปจบจมว่ามาตั้งแต่เด็กเลยจะไหนจะสีเลยจะพงจะยิ้มสว่าลังสตูนู่นน้อรองเชียจะไหนจะไหนจะสีอ่านรอกูตัวเนี่ยใช้ตัวใช้ตัวหมดจวดเทียไปกูเต่านอกเขาอย่าตอนสิกัดชอบปลียาลินดาวชอนันดาวจนได้รู้ชื่อหัวในม้วนจะหลอดไฟปูต่อเป็ดสลังสตูเทียทอชอนันดาวจนแน่จะไหนจะสีเลยจะพงจะยืออาชีหายยอดชาติอู้เลยชาตินอเลยเทศตือทอก่อนในจุนชีสกินกันยาวชงเทียก็คืออย่าตือกับเตายันดาคือกับเตาจะเรียนรู้เชื่อสาเทียเชียนชาวเสนอไอเป็ดมาเลยชินชีดัวยอดเจ้าหรือได้วิดีโอเอยอดชงจนได้สลังสตูเนอ